ส่วนวิถีชีวิตของคนในส่วนอื่นๆ ของโลกบ่ได้ไก๋จากนี้ อันนั้นก็คือต้องก๋านบริโภคอะหยังก็ลงมือทำ เซาะหามาได้ด้วยตนเอง มีเงินก็ซื้อขาย สมัยแต่ก่อนโบราณก็เงินก็มีบทบาทน้อย มีก๋านแลกเปลี่ยนอย่างเกี่ยวข้าว เฮาก็เอามือกั๋นเยียะ บ่าเดี่ยวนี้ต้องจ้าง ละต๋ำราแฮงงานคนบ่ใจ๊ ก็ไปใจ๊เครื่องจักร ต๋ามยุคต๋ามสมัย สิ่งตี้ฮ้องว่าผู้บริโภค ก็คือคนตี้กิ๋นตี้ใจ๊บริโภค สิ่งตี้ตั๋วเองบ่ได้ผลิต ส่วนใหญ่นั้นเป๋นสิ่งตี้ก่ำลังเกิดขึ้นมาในสังคมเฮา บ่เถิง 100 ปี๋มานี่นะ หลายท่านยังนึกย้อนอดีตได้อยู่นะ เมื่อ 20-30 ปี๋ก่อน ก๋านขยายตั๋วของทุนนิยมเข้ามาตี๋ตลาด ทำหื้อเกิดก๋านซื้อขายกั๋นแพร่หลาย อู้เถิงบ่าเดี่ยวนี้ซื้อขายกั๋นตางโลกอินเทอร์เน็ตเนาะ สั่งของก็จิ้มๆ เอา พิมพ์หั้นพิมพ์นี่ก็เดี๋ยว 2-3 วันเขาก็เอามาส่งหื้อละ ใค่ซื้ออะหยังนะ โดยมีเงินเป๋นสื่อกลาง ก็เยียะหื้อวิถีคนเฮาเปลี่ยนไป บ่ว่าชุมชนใดตี้เศรษฐกิจแบบตลาดทุนนิยมเข้าไป คนในชุมชนนั้นก็จะเปลี่ยนแปลง เปื้อก๋านบริโภคใจ๊สอย จากก๋านบริโภค จากก๋านแป๋งเปื้อกิ๋น ก็เอามาแป๋งเปื้อขาย แล้วก็เอาเงินนั้นมาใจ๊จ่าย เอามาซื้อต๋ามตี้ตั๋วเองต้องก๋านเข้าไปแถมกำ บางทีขายผักเปื้อแลกเงิน ได้เงินมาก็ต้องไปซื้อผักอีกก็มีเหมือนกั๋นนะ สังเกตนะ คนทำก๋านเกษตร ปลูกผัก ปลูกกะหล่ำ ปลูกบ่าแตงบ่าเต้า ปลูกผักกาด ปลูกอะหยังก็ต๋ามอะ ทำก๋านเกษตรขายไป เถิงเวลาจะใจ๊จะกิ๋นแต๊ๆ ก็เอาเงินนั้นไปแลกซื้อมาแหม นี่ เปลี่ยนเปื้อก๋านผลิตเปื้อบริโภคใจ๊สอย ก็มาผลิตเปื้อขาย แล้วเอาเงินนั้นมาซื้อของตี้ต้องก๋านเอามาบริโภคแถมกำ ในชนบทบ้านนอกบ้านนา สิ่งตี้คนผลิตเจ้าตั๋วยังสามารถเอามาบริโภคได้ก็อย่างข้าวกา ผักกา แต่ถ้าไปสู่ในเมืองแล้ว ผู้คนส่วนใหญ่ก็ผลิตเอามากิ๋นนี่น้อย ส่วนใหญ่ก็ผลิตเปื้อขายเนาะ สังคมตี้คนผลิตสิ่งตี้ตั๋วเองบ่ได้บริโภค แล้วก็บริโภคสิ่งตั๋วเองบ่ได้ผลิต เปิ้นฮ้องว่าสังคมบริโภคนิยม อันนี้เป๋นเพียงลักษณะเบื้องต้นของสังคมบริโภค สังคมแบบดั้งเดิม สิ่งตี้คนบริโภคนั้น มักเป๋นสิ่งจ๋ำเป๋นพื้นฐานสำหรับชีวิตก็ได้แก่ปัจจัยสี่ ปัจจัยสี่ก็ได้แก่หยังอะ อาหาร เครื่องนุ่งห่ม ตี้อยู่อาศัย ยาฮักษาโรค อี้เนาะ ตี้สุดมาก็เต๊อะ ศรัทธาญาติโยมต้องก๋านเพียงปัจจัยสี่ บางปี๋บางช่วงก็อัตคัดขัดสน โดยเหตุนี้ก๋านอดออม ก๋านประหยัดมัธยัสถ์ ก๋านเคารพปัจจัยสี่ โดยเฉพาะอาหาร ก็ถือว่าเป๋นคุณธรรมสำคัญ แต่ในสังคมบริโภค สิ่งตี้คนส่วนใหญ่บริโภคนั้นบ่ใจ้สิ่งจ๋ำเป๋นพื้นฐาน แต่เป๋นสิ่งอำนวยความสะดวก หื้อความเพลิดเพลิน หื้อความหรูหรา หื้อความฟุ่มเฟือย โทรศัพท์มือถือรุ่นนั้นรุ่นนี้ เครื่องสำอาง เครื่องประดับ รถยนต์รุ่นต่างๆ แม้แต่อาหารก๋านกิ๋น แตนตี้จะกิ๋นเปื้อยังอยู่ กิ๋นเปื้อบำบัดความหิว กิ๋นเปื้อประทังชีวิต กิ๋นเปื้อบ่หื้อตุ๊กขเวทนาเก่า หื้อมันบำบัดตุ๊กขเวทนาเก่า บ่หื้อเวทนาใหม่เกิดขึ้น เนี่ย แต่กิ๋นเปื้อความหรูหรา กิ๋นเปื้อความอร็ดอร่อย แตนตี้จะกิ๋นเปื้อบำบัดความหิวก็ก๋ายเป๋นก๋านกิ๋นเปื้อสุขภาพ ปฏิสังขะโยนิโสปิณฑปาตัง เนี่ย กิ๋นเปื้อบำบัดความหิวลอ บ่ได้กิ๋นเปื้อความเมามัน บ่ได้กิ๋นเปื้อความเพลิดเพลิน เป๋นก๋ำลังพลังตางก๋าย แต่บ่าเดี่ยวนี้กิ๋นเปื้อสร้างสรรค์ สร้างสรรค์บันเทิง ขณะเดียวกั๋น ก๋านใจ๊เวลาว่างก็เปลี่ยนไป จากเดิมคนเฮาใจ๊เวลาว่างเนี่ยเนาะ ยังว่างๆ เนี่ย เกี่ยวข้าวแล้วก็จาต๋องอะ นั่งจาต๋อง นั่งตอผ้าสานตะกร้าอี้นะ บ่าเดี่ยวนี้ก็เปลี่ยนมาเป๋นเวลาว่างก็มาจับจ่าย แอ่วต๋ามห้าง แอ่วต๋ามงาน เซาะหาสิ่งเพลิดเพลิน เดินห้างท่องเที่ยว ผ่อคอนเสิร์ต ฟังเพลง ในสังคมบริโภคนิยม ก๋านประหยัดมัธยัสถ์ก็ถูกลดความสำคัญลง ความอวดมั่งอวดมี แข่งขันกั๋นเสพวัตถุ ก๋านใจ๊จ่ายฟุ่มเฟือยก๋ายเป๋นก้านิยม ซึ่งแม้แต่คนในชนบทเองก็เริ่มเปลี่ยนแนวคิดไป จะหันได้ว่าวัตถุสิ่งตี้เสพมีความสำคัญต่อชีวิตคนเฮา ละอ่อนบ่าเดี่ยวนี้ไปตี้ไหนเขาก็ถาม มีอินเทอร์เน็ตก็มี ไวไฟก็ ถ้าอินเทอร์เน็ตล่มนี่เขาถ้าจะเมื่อยกั๋นไปเกิ่งเมืองเนาะ ญาติโยมเนาะ ก็เอาง่ายๆ อย่างวิทยุเฮานี่กะ อินเทอร์เน็ตล่มนี่กะ คนเฒ่าก็ง่อมไปเกิ่งเมืองอะ ก็ใจ๊มาตางดี ศรัทธาญาติโยมต้านตังหลาย แต่ละอ่อนวัยรุ่นเขาก็เอาไปก๊าไปขายเนาะ เอาไปทำประกอบธุรกิจของเขาอะนะ ศรัทธาญาติโยมต้านสาธุชน เสร็จเรียบร้อยแล้วก็เข้าสู่เมืองมุ่งแสวงหาเงินตรา เมื่อเฮาผ่อหื้อลึกไป เฮาก็จะปบว่าฮากเหง้าของชีวิตตี้ว่ามาก็คือ ความเจื้อว่าความสุขนั้นจะได้มาด้วยก๋านเสพ ด้วยก๋านบริโภค มีวัตถุตี้เสพนักเต้าใดก็จะหื้อมีความสุขนักเต้าอั้น ต่อไปก็แสวงหาเงินตรา ได้มาครอบครองวัตถุตี้ทำหื้อตั๋วเองกึ๊ดว่าสูงกว่าคนอื่น กำกึ๊ดตี้ว่ามานี้ แม้จะมีอยู่ในทุกยุคทุกสมัย แต่ก็บ่เกยแพร่กว้างขวางทั่วเถิงสังคมไทย จวบจ๋นเถิงบ่เมินบ่นานเมื่อ 3-4 ปี๋มาเนี่ย เพราะในอดีต คนเฮาส่วนใหญ่ โดยเฉพาะคนไทยนี้ ได้ฮับอิทธิพลจากศาสนา ก็เลยเจื้อว่ามีความสุขตี้ป๊นจากวัตถุ เปิ้นฮ้องว่านิรามิตสุข สุขเหนือวัตถุ เฮาบ่ได้อิงวัตถุแล้วหรอ อันนั้นได้แก่ความสุขตางใจ๋ ความสุขตี้เกิดจากก๋านได้ทำความดี ความสุขตี้เกิดจากก๋านได้บำเพ็ญกุศล ได้ปฏิบัติต๋ามกำสอนของศาสนา ความกึ๊ดความเจื้อในเรื่องจาติหน้า ทำหื้อคนเฮาได้พิจารณาว่าทรัพย์สมบัติกาว่าสิ่งเสพวัตถุตี้เฮาเสพกั๋นนั้นบ่ได้มีความจีรังยั่งยืน แล้วก็หื้อผลได้ส่งต่อเถิงจาติหน้าได้แต๊ แต่เมื่อเฮาเสียชีวิต เฮาจากโลกไปแล้วก็บ่สามารถจะเอาไปตวย มีแต่บุญกุศลเต้าอั้นตี้จะดลบันดาลหื้อเฮามีความสุขในจาติหน้าได้ คนตังหลายก็เลยมุ่งมั่นตี้จะบำเพ็ญกุศลนักกว่าแสวงหาสมบัติตังโลก โดยตี้จาวพุทธจ๋ำนวนบ่น้อย ก็ถือเอาความสำเร็จเป้าหมายสูงสุดในพระพุทธศาสนาคือก๋านเข้าเถิงพระนิพพาน หันคุณค่านักกว่าวัตถุ อันตี้จริงนี่นะ ท่านผู้ฟัง สภาพเศรษฐกิจของสังคมในอดีต ก็มีส่วนเยียะหื้อคนเฮาบ่หื้อความสนใจ๋กับเงินตรา แล้วก็วัตถุตี้เสพนักเต้าใด เพราะเถิงจะมีเงินนักเต้าใด ก็หาซื้ออะหยังได้บ่นัก เนื่องจากสิ่งตี้ซื้อขายในกาดในตลาดนั้นมีบ่นัก ส่วนใหญ่จาวบ้านก็ผลิตเองอยู่แล้ว เฮาจะหันได้จากหมู่บ้านตี้สมเด็จกรมพระยาดำรงราชานุภาพเปิ้นได้อู้เถิง ปรากฏในหนังสือตี้เปิ้นเขียนออกมา เพียงแต่มีมีดมีพร้า มีถ่านมีหลัว มีผักไม้ไซร้เครือเต้าอั้น อันนี้ก็สามารถตี้จะดำรงชีวิตอยู่ได้โดยตี้บ่ต้องใจ๊เงิน ฉะนั้นจาวบ้านจะบ่มีเงินนักเต้าใด แต่เงินตี้มีนั้นก็ปอตี้จะซื้อของตี้ตั๋วเองต้องก๋าน สภาพนี้ทำหื้อเงินนั้นก็เลยบ่มีความสำคัญ แต่ตึงหมดนี้เปลี่ยนไปจากหน้ามือเป๋นหลังมือ เมื่อก๋านสื่อสาร ก๋านคมนาคม ก๋านตลาดเข้ามาสู่อุตสาหกรรมตี้เจริญขึ้น จากเกษตรกรรมมาเป๋นอุตสาหกรรม จากอุตสาหกรรมมาเป๋นโลกดิจิตอล โลกไร้พรมแดน เยียะหื้อสินค้าต่างๆ มีก๋านเอามาวางขาย ส่วนใหญ่จาวบ้านก็บ่สามารถผลิตได้เอง ไปบ่ปอก็ถูกกระตุ้นความต้องก๋านจากสื่อต่างๆ ว่าเมื่อได้อันนี้ เมื่อกิ๋นอันนี้ เมื่อเสพอันนี้จะดี ผ่อต๋ามสื่อต๋ามทีวีก็จ๋ำเป๋นจะต้องใจ๊เงินทองนั้นไปแลกซื้อขาย เปลี่ยนความคิด มีเงินนักเต้าใดซื้อสินค้าต่างๆ ตี้มาวางขายได้ ฉะนั้นถ้าอยากได้ของนักๆ ก็ต้องหาเงินทองนักๆ ก็เลยก๋ายเป๋นความเปลี่ยนของชีวิต กำกึ๊ดหรือว่าทัศนคติแบบวัตถุนิยมก็เลยเกิดกู้กับสังคมบริโภคนิยม อย่างใดก็ต๋าม กำกึ๊ดแบบวัตถุนิยมในสังคมบริโภคนิยมนั้น ลักษณะพิเศษเปิ้นก็มี เปิ้นเน้นก๋านบริโภคเป๋นหลัก โดยถือว่าก๋านครอบครองวัตถุนั้นยังบ่สำคัญเต้ากับก๋านบริโภคหื้อคนอื่นได้หัน บางทีจะกิ๋นลอมปอมก็ต้องถ่ายออกสื่อก่อนว่าตั๋วเองได้กิ๋นดีกว่าคนอื่น ตั๋วเองได้อยู่ดี แสดงออกมาเป๋นตี้ประจักษ์ ก็เพราะว่าก๋านบริโภคนั้นบ่ได้มีจุดมุ่งหมายเปื้อความสุขก๋ายเต้าอั้น ยังมีจุดมุ่งหมายเปื้อแสดงออกตั๋วต๋น ตอกย้ำ เปื้อหื้อผู้อื่นได้ฮู้ นอกจากนั้นสิ่งตี้คนนิยมในเรื่องของก๋านบริโภค ก็บ่ได้จ๋ำกัดเฉพาะวัตถุตี้จับต้องได้เต้าอั้น ยังรวมเถิงก๋านบริก๋านประสบก๋ารณ์ต่างๆ ดูหนังฟังเพลงท่องเที่ยว แอ่วผจญภัย จ๋นเถิงนิยมเสพสัญลักษณ์ต่างๆ โลโก้สินค้าดังๆ รถยี่ห้อดังๆ โทรศัพท์รุ่นใหม่ๆ เนี่ย ก็เอามาอวดหื้อกั๋น ฉะนั้น หันได้ว่าในหมู่คนตี้มีฐานะ เปิ้นจะหื้อความสำคัญกับรถยี่ห้อดังๆ สินค้าตี้แบรนด์ดังยี่ห้อดี บ่ว่าจะมีกี่รุ่นกี่แบบ ต้องเซาะหาซื้อหามาครอบครอง นะ ทั้งๆ ตี้ แตกต่างกั๋นนัก น้ำหอม รองเท้า เสื้อยืด ปากกา นี่เนาะ ก็ยังได้ฮับความนิยมอยู่ ทัศนคติหรือว่ากำกึ๊ดต๋ามตี้ว่ามาเนี่ย ถ้าจะฮ้อง ถ้าจะตั้งจื้อหื้อจ๋ำเพาะเจาะจงลงไป นั่นก็คือกำกึ๊ดหรือว่าทัศนคติแบบบริโภคนิยม บริโภคนิยมทำหื้อก๋านบริโภคของคนเฮาเปลี่ยนไป เฮาจะหันได้ว่าช่วงแรกๆ นี่นะ ตี้ก่ำลังแพร่ออกมาขยายวงออกมาต๋ามท้องตลาดใหม่ๆ ก็จั่งมีสินค้าตี้จ๋ำเป๋นแก่ชีวิตเนาะ นอกจากอาหารก็ได้แก่เสื้อผ้า สบู่ ยาสีฟัน เครื่องประทินผิว ผงซักผ้า อุปกรณ์ก๋านยังชีพ ก๋านโฆษณา ช่วงนั้นก็เน้นข้อมูล เป๋นประโยชน์ใจ๊สอย ความสะอาด ความคงทน ถูกหลักอนามัยเนี่ย ต่อมาก๋านตลาดก็ขยับขึ้นมาเป๋นสิ่งอำนวยความสะดวก หื้อความเพลิดเพลินเป๋นหลัก ฮ้องแถมอย่างว่าสินค้าฟุ่มเฟือย ก๋านโฆษณานี่ก็เน้นก๋านโฆษณาสรรพคุณ หื้อความสุขตางก๋าย อร่อย สวย สบาย นี่นะ อันนี้ก็มุ่งปรนเปรออายตนะตางต๋านะ อายตนะตางหู ตางลิ้น ตางปาก ตางหูดัง เนี่ย ก็คือตอบสนองปรนเปรออายตนะตังนั้น ถ้าว่าประโยชน์ใจ๊สอยของสินค้านั้นหื้อคุณค่าแต๊ สรรพคุณตี้ปรนเปรออายตนะประสาทตึงห้า ก็ถือว่าเป๋นคุณค่าเทียม ต่อมาระยะตี้สามก็เป๋นช่วงตี้บริโภคนิยมแผ่ขยาย มีสินค้ามาวางขายในวงกว้าง แต่ก่อนเดิมนั้นก็ไปเคาะประตู๋บ้าน เอาจั่งมีเหรอ เอาผงซักผ้ามาเนี่ย มีเหมือนกั๋นนะ แต่ก่อนน่ะ สมัยก่อนน่ะ ผงซักผ้าเอามาต่อยประตู๋เลย เจริญปอน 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 ครับผม จัดรายก๋านอยู่ว่าจะใด ครับ บ่ทันดีเลยครับผม อยู่ตี้ไหน อยู่ตี้ไหน ฝางอะ ฮะ ครับ ตี้ฝางบ่ได้ยินเลยครับ บ่ได้ยินอะหยัง บ่ได้ยินวิทยุ ก็ว่าบ่ได้ยินโทรศัพท์ ฮะ ตี้ออกอยู่นะครับ ออกอยู่ อู้อยู่ โทรเข้าสถานีเปิ้นหั้นเน่อ โทรเข้าสถานีเปิ้นหั้นเน่อ อันนี้อู้บ่ฮู้เรื่อง ก็บ่ว่าหยังหื้อเปิ้นนะ เปิ้นบ่ฮู้เนาะ เออ บ่ได้ยินก็เดือดร้อน เขาว่าวิทยุมันดับ ก็ได้ยินนะกะ เปิ้นก็อู้กั๋นได้ยินกั๋นเนาะ บางทีก็หลายสาเหตุ อินเทอร์เน็ตพ่อง ไฟฟ้าดับพ่องเนี่ย คนบ่ได้ยินเปิ้นก็ประท้วงหากะ ก็ตึงบอกญาติโยมอยู่แล้วว่า มีเบอร์สถานีไว้พ่อง แต่ละสถานี เฮาไปหนัวเขียนก้าเบอร์ผู้จัดรายก๋าน เฮาควรจะมีเบอร์สถานีไว้พ่อง เพื่อสอบถาม นี่ ฟังฝายหินก็จดเบอร์สถานีฝายหินไว้เหีย บ่ใจ้โทรมาเฉพาะต๋อนมีปัญหา ต๋อนปกติก็โทรหาไป หื้อก๋ำลังใจ๋ โอ้ ยินดีเน่อ เอารายก๋านนั้นออก รายก๋านนี้ออก รายก๋านนั้นเป๋นอย่างใดก็แสดงความคิดความหันมา อันนี้ก็น่าจะดี ฟังเมืองฝางก็มีเบอร์สถานีเมืองฝางไว้พ่อง บ่ใจ้สามบ่สี่อะหยังก็ยิงตรงมาตี้ผู้จัดอย่างเดียวเนี่ย บางทีก็ เฮาก็บ่ฮู้เนาะ ศรัทธาญาติโยมต้านตังหลาย ดังอยู่ว่า โยมเปิ้นบอก โอ้ ดีแล้วเหรอ แม่จงดีว่าดีแล้ว อี้ว่า เออ ไหลบ่จับก็หา หึ โยม โยมไหลไม่จับหรือเปล่า บ่ดับลู สันทราย บ่ดับเหรอ ดังอยู่ลู ฟังอยู่นี่ อ่ะ ก็ฟังไปเรื่อยๆ อู้ไปเนาะ ญาติโยม ไปเถิงไหนแล้วนี่ ไปเถิงต๋อนตี้สมัยก่อนนี่เปิ้นมาต่อยประตู๋บ้านขายผงซักผ้า บ่าเดี่ยวนี้บ่ต้องต่อยประตู๋อะ เถิงเวลาโทรศัพท์เด้งออกมาคะลิ้งคิง สินค้าใหม่ๆ จะซื้ออย่างใด เนาะ เป๋นรูปธรรม แต่สิ่งตี้เป๋นจุดขายแต๊ๆ นี่นะ คือเปิ้นฮ้องว่าสัญลักษณ์ตี้ติดมากับสินค้า แต่ก่อนเฮาก็ชอบของแถมเนาะ ซื้อนึ่งแถมนึ่งก้า ตี้จริงเปิ้นก็บวกก๋ำไรไปหั้นน่ะนะ แต่ความฮู้สึกของคนเฮาว่าได้ของแถมเนี่ย บางทีก็ภาพลักษณ์ บางทีก็แพ็กเกจ กำว่าแพ็กเกจคือก๋านนั้นบรรจุภัณฑ์น่ะ บรรจุสินค้าหน้าต๋าดีหน้อย ตังในมันเป๋นเต้าใด เต้าใด คะแนนว่าบรรจุภัณฑ์น่าซื้อ ความตันสมัย ความมีเสน่ห์ ความมีภูมิฐานนี่เนาะ มาเถิงต๋อนนี้คนก็บ่ได้บริโภคเปื้อจะบำบัดความหิวแล้วนะ แล้วก็บ่ได้บริโภคเปื้อจะเกิดความเพลิดเพลิน ความสะดวกสบายตางก๋ายตางอั้น แต่บริโภคตี้นักกว่านั้นคือเปื้อตอบสนองความต้องก๋านบางสิ่งบางอย่าง อย่างยกตั๋วอย่างว่า นอกจากจะซื้อมาเปื้อกิ๋น ซื้อมาเปื้อความสะดวกสบาย แต่เปลี่ยนกำกึ๊ด เพราะตี้ซื้อกึ๊ดว่าตันสมัย ยะ กั๋วตกยุค ซื้ออันนี้มาแล้วจะทำหื้อเฮามีบุคลิกตี้ดี มาดมั่น มีเสน่ห์ เนาะ ยิ่งเอาดาราดีๆ ดังๆ มา โอ้โห ซื้อกั๋นเลย สินค้านั้นผลิตแทบบ่ตัน บ่เน้นคุณภาพเต้าใด บ่เน้นคุณสมบัติตางนอกเต้าใด บ่าเดี่ยวนี้ก็เน้นความรวดเร็ว บริการรวดเร็วคงทน เนี่ย ก็จะเน้น บางทีก็เน้นนายแบบนางแบบ ภาษารุ่นใหม่เปิ้นฮ้องว่าเน้นพรีเซนเตอร์ นี่เนาะ คนนำเสนอ ในก๋านตี้จะดึงเอาภาพลักษณ์หมู่นั้นมา เอามาผูกติดกับสินค้าอย่างแนบแน่น เปื้อจะหื้อคนผ่อเกิดความประทับใจ๋ว่าลักษณะอย่างเอี้ยตรง บังเกิดแฮงบันดาลใจ๋ เลยใค่อยากได้สินค้านั้นมาครอบครอง บางครั้งสื่อต่างๆ โฆษณาก็จะเน้นเถิงความฮู้สึกของพรีเซนเตอร์ อย่างเฮาผ่อทีวี บ่มีอย่างเดียวคือกลิ่นตี้จะออกทีวีอะ หมู่นั้นมาหมด รูปเสียงกลิ่นรส บางทีผ่อจ๋นลืนน้ำลาย ใค่อยากกิ๋นข้าว เอ๊ะ เฮาจะเอาหยังมากิ๋นนะ ผ่อทีวี เอ้า นึกเมนูออกเลยอะ ตี้ออกทีวีบ่ได้คือกลิ่นอย่างเดียวอะ อย่างอื่นได้หมดเนาะ รูปเสียง รสชาติ บางทีเขาก็แสดงออกมา บางทีเฮาฟังเหมือนจะลำดี แต่ว่าเฮาผ่อนะ เหมือนจะลำอะ เหมือนจะกิ๋นลำกิ๋นดี อู้ ออกบ้านไปกิ๋นอันเนี้ย ไปกิ๋นอันตี้หันทีวีเนี่ย หันในทีวีเนี่ย สั่งมากิ๋นเลย นี่ก็มี เพราะพรีเซนเตอร์ เกิดว่ากิ๋นแล้วจะมีความสุข เหมือนได้สินค้านั้นมาครอบครอง ทีนี้หมู่ตี้นายแบบนางแบบตังหลายก็กระตุ้นหื้อคนผ่อ อยากจะมีความสุขอย่างนั้นพ่อง มีแฮงบันดาลใจ๋ปรารถนาจะซื้อสินค้านั้นมากิ๋นมาใจ๊ เฮาสังเกตว่าสินค้าตี้โฆษณาแพร่หลายต๋ามสื่อต่างๆ ตี้เป๋นตี้นิยมระดับแนวหน้า มักจะเป๋นสินค้าเกี่ยวกับเสื้อผ้า เกิบ รองเท้า กระเป๋า เครื่องสำอาง อี้เนาะ หรือบางอันก็เป๋นสินค้าตี้เอามาใจ๊สอยในสาธารณะ อย่างโทรศัพท์มือถือ เครื่องเล่น รถยนต์ เปิดตั๋วมากำ นี่นะ ก็เปื้อจะแสดงตั๋วต๋น สินค้านั้นเป๋นตี้นิยมแพร่หลาย สินค้าตี้เป๋นนามธรรมก็ได้แก่อย่างก๋านบริก๋าร ความบันเทิง กีฬา ท่องเที่ยว รวมไปจ๋นเถิงเหตุก๋ารณ์ตี้น่าประทับใจ๋ ก๋านกีฬาต่างๆ บ่าเดี่ยวนี้ขยายวงกว้าง ไปเอาเรื่องวัฒนธรรมประเพณีมาเป๋นสินค้า ฮ้องว่าสินค้าตางด้านวัฒนธรรม ก๋านแต่งตั๋วเนี่ย ก๋านแต่งหน้า บรรยากาศต่างๆ บ่าเดี่ยวนี้ได้ซื้อผ่อคนเกี่ยวข้าวก็มีนะ จ่ายสตางค์ไปซื้อผ่อคนปลูกนาเนี่ย คนรวยๆ แต๊ๆ บางทีก็ในเมืองบ่ใค่อยู่ ไปอยู่ชนบท แป๋งบ้านใก้ต้ง สาบกิ๋นขี้เปอะเหียน้อย เหียเหมาะ อันนี้เอาในเรื่องของวิถีชีวิต ในเรื่องของวัฒนธรรมมาเป๋นจุดขาย รวมไปจ๋นเถิงมีบางตี้จัดโรงแรมคล้ายวัดเลย โรงแรมบรรยากาศอย่างเหมือนวัดหมดเลย มีแต้นสัง มีโต๊ะหมู่ปู๋จา มีฮูปพระ มีลายก๋งกิ้ว มีนาคตัน มี โอ้ เหมือนวัดหมดเลยอะ จ๋ำลองมา แล้วก็เข้าใจ๋ว่าอันนั้นมีคุณค่าตางวัฒนธรรม เอาไปเอามาตุงปู๊น ไปอยู่บนเวทีแต่งงานปู๊นก็มี ทั้งๆ ตี้ตุงนั้น เปิ้นเอาไปปักปอยหลวง ตุงแดงนี่เปิ้น เวลาเฮาขี่รถต๋ามถนน เวลามีรถจนเปิ้นเอาตุงแดงปัก แต่คนละอ่อนบ่าเดี่ยวเขาบ่กึ๊ดตั๋วนี้ แต่งงานก็เอาตุงไปปัก อันนี้เปิ้นฮ้องว่าสินค้าตางด้านวัฒนธรรม แต่งงานก็ป่อยว่าวไฟวะ นั่น ก็ไปต๋ามเรื่องเขาเนาะ สะเปะสะปะไปทั่ว ก็จุดขายอะนะ ความสำคัญของสิ่งหมู่นี้บ่ได้อยู่ตี้จื้อเสียงโด่งดัง ตี้สามารถดึงดูดความสนใจ๋ของลูกค้าเต้าอั้น ลักษณะของนายแบบนางแบบ บุคลิกลักษณะ ความสามารถตี้โดดเด่น ใผต่อใผตี้หันเข้าใส่ฝันอยากจะเป๋นอย่างอั้น โดยเฉพาะละอ่อนวัยรุ่น มีแฮงจูงใจ๋อยากจะเป๋นอย่างอั้น ก็เลยเข้าไปมีส่วนร่วมในเหตุก๋ารณ์นั้น เลยไปเกี่ยวข้องเป๋นส่วนนึ่ง เปื้อจะตอบสนองความฝันของตั๋วเอง แล้วถ้าจะหื้อดียิ่งไปกว่านั้น มีลายเซ็นของคนดัง ล่าต๋ำรานะ เซ็นติดหน้าผากนี่วะ ปะโธ่ นี่ เซ็นติดเสื้อ บางทีเสื้อยัง สมมุติว่านักแสดงดังๆ มาเมืองไทยก็ยังไงนะ เสื้อเป๋นเหื่ออยู่แต๊ๆ ก็ประมูลเอานะ ซักก็บ่ซัก แก่แล้วก็แซะลายเซ็นเข้าไป แป๋งมาแหมหน้อยวะ นั่น เฮ้อ บ่ซื้อข้าวซื้อของ บ่ซื้อหยังก็จ้างอะ ก็เอาเสื้อผ้าเอารองเท้ามา โดยเหตุนี้ก็บ่น่าแปลกใจ๋ตี้คนเฮาพร้อมจะเสียเงินเป๋นหมื่นเป๋นแสน ไปซื้อเสื้อทีมฟุตบอล นักฟุตบอล ล่าต๋ำราไปซื้อแผว ขอโต้ษเน่อ ซื้อแผวเตียวในของนักฟุตบอล ต๋อนนั้นอาตมานั่งผ่อข่าวตลกเหมือนกั๋นนะ คุณเดวิด เบ็คแฮม เบ็คแฮม นักฟุตบอลทีมชาติอังกฤษต๋อนนั้นนี่ดังขนาดเน่อ ปากั๋นประมูลเสื้อบ่ปอ ไปประมูลก๋างเก๋งใน โห เฮ้อ วัตถุหมู่นี้นี่สำหรับคนจ๋ำนวนบ่น้อยตี้มีความหมายต่อใจ๋เขาแต๊ ก็บ่ต่างจากวัตถุมงคลก่ะฮะ มันจะมงคลด้านใดอะ เสื้อนั้นทำด้วยอะหยัง ใส่แล้วสบาย ใส่แล้วสวยแล้วหล่อ บ่สำคัญเต้ากับลายเซ็นตี้อยู่บนเสื้อ นี่ ฉันใดก็ฉันนั้น สินค้าจะผลิตจากอะหยัง มีคุณสมบัติอย่างใด ก็บ่สำคัญเต้ากับยี่ห้อ หรือว่าแบรนด์ตี้ประทับลงไปสินค้านั้น เมื่อสังคมบริโภคพัฒนามาถึงจุดนี้ ยี่ห้อหรือว่าแบรนด์ก็มีความสำคัญต่อคนเฮามากกว่าคุณประโยชน์ คุณสมบัติ หรือว่าก๋านใจ๊สอย ก็เพราะว่ายี่ห้อหรือว่าแบรนด์เป๋นสัญลักษณ์ เป๋นตั๋วแทนคุณสมบัติไปโดยปริยาย อย่างตี้ว่ามาแล้ว ญาติโยม เมื่อมีสิ่งเสพบริโภคมาปรนเปรอ ความต้องก๋านผู้บริโภคก็จะบ่ปอใจ๋เพียงแต่ความสะดวกสบายตางก๋าย กาว่าความเพลิดเพลินตางอายตนะตึงห้าเต้าอั้น ยังต้องก๋านนักกว่านั้น เป๋นเรื่องของความสุขตางใจ๋ เออ ก็ทำไปเต๊อะ ถ้ามันเกิดความสุขใจ๋อะนะ ความสุขคือความพอใจ๋เนาะ ได้แก่ก๋านได้อะหยังบางสิ่งบางอย่างตี้ตั๋วเองปรารถนา ถ้าความต้องก๋านนั้นได้มาตอบสนองอายตนะของตั๋วเอง ในภาษาพระเปิ้นฮ้องว่ากามตัณหาเน่อ ความต้องก๋านตี้จะเป๋นอะหยังบางอย่างเปิ้นฮ้องว่าภวตัณหา ยี่ห้อแบรนด์มีความสำคัญในสังคมบริโภค ก็เพราะคนเฮาเจื้อว่าสามารถตอบสนองภวตัณหาได้ ถ้าเป๋นยี่ห้อหรือว่าแบรนด์จื้อดัง เพราะยี่ห้อเหล่านั้นถูกสร้างขึ้นมาหื้อเป๋นสัญลักษณ์แตนคุณสมบัติบางอย่าง ตี้คนเฮาอยากได้ อยากมี อยากเป๋น อันนั้นก็มาเป๋นภวตัณหา เป๋นสัญลักษณ์แตนกำว่าตันสมัย เป๋นสัญลักษณ์แตนกำว่าตั๋วเองมีรสนิยม ถูกนำไปเชื่อมโยงกับความเก่ง ความชนะเหนือคนอื่น ความเป๋นไทย โดยอาศัยโฆษณา นำเสนอสินค้าตั๋วนั้นตั๋วนี้กู้กับวัฒนธรรมไทย หื้อคนเก่งคนดังมาเป๋นพรีเซนเตอร์นะ อาตมาเลยกึ๊ดเล่นๆ นะ แต่ละพรรษาเนี่ย แต่ละปี๋ แต่ละวรรษา หน่วยงานองค์กรเฮา บ่ว่าหน่วยงานอะหยังเกี่ยวกับพุทธศาสนาเนี่ย เฮาเอางบมารวมกั๋น จ้างดารามาบวชเนาะ ขอจ้างบวชเหีย 3 เดือนไป บวชแล้วไปอยู่วัด วัดตี้ก่ำลังจะยุบ วัดบ้านนอก วัดชนบท วัดร้างนี่นะ โอ้ ละอ่อนวัยรุ่นเขาจะตวยก่ะ เอาแม่ญิงก็ไปบวชชีพราหมณ์ไป จ้างไป ปี๋ไหนสัก ป้อจาย 20 คน แม่ญิง 20 คนบ่ละ บ่ท่องเถิง 3 เดือนน่ะ จ้างเขาเหีย 7 วันอี้ก็ได้ลอ แต่บางคนอาจจะแย้งอะ ท่านพระครู บวชนั้นเป๋นเรื่องศรัทธานะ เป๋นเรื่องของจิตใจ๋นะ ก็แย้ได้มาน่ะ วัยรุ่นบ่าเดี่ยวเขาบ่อย่างอั้นเนาะ อันเนี้ยมันก็ต้องมีพ่องก้า ลำพังก็จะมาอาศัยก้าอาตมาเขาออกก้าวิทยุนี่มัน ละอ่อนเขาว่ามันหมดยุคแหมเนาะ มันบ่ใจ้ยุคทรานซิสเตอร์ มันเป๋นยุคดิจิตอลอี้หว่า รุ่นเฮามีก้าเสี้ยงไปหมดไปนี่ ถ้าเฮาบ่กึ๊ดอย่างอี้ก็เนี่ยจะได้อ่อ เนาะ ญาติโยม ก๋านโฆษณานี่สำคัญเหมือนกั๋นนะ เนี่ย ถ้าประสบความสำเร็จก็ทำหื้อคนฮู้สึกเป๋นส่วนนึ่งของสิ่งนั้นไป นะ คนบริษัทต่างๆ ตี้เปิ้นผลิตสินค้ามาจ๋ำนวนบ่น้อย จับจุดได้ก่า เมื่อเปิ้นจับจุดได้ก็สนองความต้องก๋านได้ สินค้าก็แป๋งมาเต้าใดก็บ่ปอ เมินไปเมินไปเปิ้นก็เปลี่ยนแนวตางก๋านผลิตสินค้ามาเน้นเถิงภาพลักษณ์ เปลี่ยนมาเป๋นคุณค่าตางนามธรรม ใส่เข้าไปในผลิตภัณฑ์ สมมุติว่าเสื้อตั๋วนี้เนาะ เตียวตั๋วนี้ รองเท้ากู้นี้เนาะ ประกาศว่า ใจ๊แล้ว นี่เนาะ ใจ๊แล้วจะมีคุณค่า ใจ๊แล้วจะเป๋นผู้ชนะ เยียะ เขาก็อยากจะมีคุณค่า เขาก็อยากเป๋นผู้ชนะ ปัจจัยสำคัญตี้เยียะหื้อสังคมบริโภคนิยมเกิดขึ้นได้ก็คือความต้องก๋านตางด้านอุตสาหกรรม ตี้เยียะหื้อมีผลผลิตอย่างเหลือล้น ตราบเต้าตี้ผู้คนยังมีความประหยัดมัธยัสถ์บริโภคเต้าตี้จ๋ำเป๋น อยากจะกิ๋นอะหยัง เขาก็ผลิตออกมาตอบสนองความต้องก๋าน อย่างตี้ว่า ละต๋ำราบ่าเดี่ยวเนี่ย โทรคะแลกเดียวมาส่งเถิงบ้านเลย จะกิ๋นอะหยังส่งเถิงตี้ เนี่ย ศรัทธาญาติโยมต้านสาธุชน ผ่อเวลาแล้วก็น้อยไปแหมเมาะเนาะ กำเดียวเฮาก้อยมาอู้ต่อศรัทธาญาติโยมในชั่วโมงตี้สอง 15 นาฬิกา 49 นาที บ่าย 3 กับ 49 เฮาก็ตี๋เป๋น 50 ไปเหียเนาะ ก็เดี๋ยวจะได้ลาตี้ลุงดม ลา FM 89.5 ศรัทธาญาติโยมต้านตังหลาย ก็ลาพัก พักไปก่อนชั่วโมง ก็เดี๋ยวไปต่อกั๋นชั่วโมงหลัง ก็ขอบคุณตี้ 89.